안녕하세요. 오늘은 임지훈의 그댈 잊었나 G키폼으로 설명드릴 건데요. 저는 사카포에서 치는 거고요. 주법은 슬로우락, 슬로우락 주법인데 첫 마디부터 천천히 설명드리도록 하겠습니다. 처음은 G코드에서 솔, 시, 솔 이렇게 가요. 그러면 G코드 그럼 6번 하고 멜로디는 솔 3번 줄을 쳐주는데요. 6, 3 동시 쳐주고 5, 4, 3, 그 다음에 시솔은 2번, 솔은 3번이죠. 첫 마디가 이렇게, 그 다음에 D7으로 가요. D7에서 라, 레, 도 이렇게 가는데, 그러면 D7의 근음 4번하고 멜로디는 라, 여기 3번 줄을 같이 쳐주죠. 4, 3, 4, 3, 2, 그 다음에 레, 4번 줄, 레, 도, 도는 2번 줄이죠. D7에서 4, 3, 4, 3, 2, 레, 도, 4번, 2번. 그게 첫 마디가 되는 거예요. 그러면 붙여서 보여드리면 G코드에서 솔, 솔, 시, 솔, 라, 레, 그 다음에 G코드에서 시, 라, 시 이렇게 가는데 G코드 그럼 6번하고 시 2번 줄이죠. 6이 동, 사, 삼, 이, 그 다음에 라는 여기 E플랫에 3번 줄 눌러주셔야죠. 라, 시, 시는 개방형 2번. 6이 동, 사, 삼, 이, 라, 시, 그 다음에 C코드로 가서 미, 미래도 이렇게 가요. 그러면 C코드에 근음 5번하고 멜로디 4번 줄 5, 4 동시 치고 4, 3 그 다음에 미래도는 1번 높은 음에서 미래도 1번 레도는 2번이죠. 미, 4, 3 미래도 이렇게 돼요. 두 번째 마디 G코드랑 C코드를 연결해보면 시에서 6이 동사 3 미 라 시 미 미래 도 이렇게 되죠. 그리고 세 번째 마디 G 코드에서 레 시 솔 이렇게 가는데 레는 요 새끼로 2번 줄 눌러 주시고 6이 동사 3 미 그다음에 새끼 떼고 시 솔 2번 3번 되죠. 6이 동사 3 그 다음에 D7으로 가서 라, 미, 레, 솔 이렇게 끝나요. 그러면 근음 D7은 근음 4번하고 라 3번 줄 4, 3, 동, 4, 3, 2 그 다음에 미, 레 여기 4번 줄 미, 레 하고 마지막 네 번째 마디에서 솔 해서 끝나는 거예요. 다시 세 번째 마디 G코드에서 새끼로 여기 레 눌러주시고 6이 동, 사, 삼, 이, 시, 솔, 2번, 3번 D7에서 라, 사, 삼, 이, 미, 레 그리고 G코드, 마지막 G코드로 가서 솔 하고 그댈 해서 노래가 들어가는데 여기는 근음 6번하고 솔 3번 줄 6, 3, 동, 사, 삼, 이, 삼, 사, 6, 4, 삼, 이, 삼까지 치고 레 해서 이제 그대 이렇게 노래가 들어가는 거예요. 세 번째, 네 번째 마디 다시 보여드리면 G코드에서 레, 레, 시, 솔, 라, 미, 레, 솔 그대 잊었나 이렇게 들어가는 거죠. 처음부터 천천히 한번 보여드리고 마치도록 하겠습니다. G코드에서 솔, 6, 3, 동, 5, 4, 3, 시, 솔, D7에서 라, 4, 3, 2, 레, 도, G코드에서 시, 6, 2, 동, 4, 3, 2, 라, 시, C코드에서 미, 미, 레, 도, G코드에서 6, 2, 동, 4, 3, 2, 시, 솔, D7에서
나미미레 마지막 G 코드에서 그대 있었나 사랑해 하고 간주, 후주는 다 똑같아요. 전주 그거 반복해서 그냥 하시면 돼요. 이 노래 연습 다시 해서 한번 기회 되면 다시 올려드리도록 하겠습니다. 감사합니다.